마스크 비교를 한번 해볼게요. 이거는 그 약국에서 파는 일반 마스크고요. 일반인들이 쓰는 그냥 병원 의사들도 쓰는 일반 마스크고, 이거는 치과 의사들이 쓰는 여기가 면 마스크래요. 제가 레벨을 보여드릴게요. 이렇게 보면 N95 레벨 3 이렇게 있잖아요. N95가 제일 좋은 거라 그러는데 저는 아직 못 구했어요. 그래서 레벨 3거든요. 근데 이것도 괜찮아요. 저는 일반 마스크를 쓰면 저나 저희 남편이나 알레르기 반응이 있어서 이걸 쓰고 있으면 재채기가 오히려 더 많이 나오거든요. 근데 알고 봤더니 이 마스크에 문제가 있었더라고요. 이 마스크가 재료가 부직포더라고요. 그래서 부직포의 먼지로 인해서 알레르기가 있는 사람들 같은 경우에는 더 심하게 이 마스크를 쓰지 않을 때보다 오히려 더 심하게 콧물도 나고 재채기도 나오고 하는 경우가 있어요. 그래서 저는 이 다이소나 일반 병원에서 사용하는 마스크 대신에 이렇게 면 마스크를 사용하고 있거든요. 이게 센시티브 스킨의 사람들이 쓰는 마스크예요. 여기가 면으로 돼 있어서 이것을 사용하면 알레르기 반응이나 콧물이나 재채기가 나오지 않고 이렇게 완전히 커버가 돼서 좋았거든요. 그래서 이걸 사용하는데 두께도 좀 더 두껍고요. 그리고 얘는 이쪽에 와이어가 있고 밑에도 이렇게 와이어가 철사가 들어가 있어요. 근데 일반 마스크는 이렇게 김서림 방지 와이어가 위에 하나 들어가 있고 밑에는 없어요. 그리고 제 생각에는 이게 두 겹인 것 같아요. 이게 몇 겹인지 모르겠지만 한 좀 더 두꺼운 것 같아요. 제가 일반 마스크를 써볼게요. 일반 마스크를 써보면 이렇게 넣어도 이렇게 여기가 이렇게 남아요. 그래서 일로 먼지가 다 들어오는 느낌이 들어요. 여기도 이렇게 남고 보시면 이렇게 남죠. 제가 그루밍샵에서 일하다 보니까 이 마스크를 쓰고 일을 하면 여기로 그리고 여기로 아무리 여기를 이렇게 꾹 눌러도 여기로 먼지가 다 들어가요. 그 이유는 이게 좀 철사가 약한가 봐요. 열로도 먼지가 다 들어가고 그래서 별로 좋지 않은데, 여기 위에도 마스크 위에도 와이어가 있고 밑에도 좀 더 긴 와이어가 있어요. 그래서 이걸 써볼게요. 이렇게 쓴 다음에 여기를 꼭 이렇게 하면 여기도 좀 덜 떨어지고 여기도 이렇게 있지만 먼지가 여기로 들어가질 않아요. 이렇게. 그리고 일로도 잘 안 들어가요. 이렇게 커버가 돼서. 근데 가격은 차이가 많이 지거든요. 이거는 지금 아마존에서 100불에 팔더라고요. 그리고 얘는 약국에서 50불에 팔고 배예요. 그런데 이제 문제는 이게 더 비싸요. 그래서 어떻게 해야 되나 고민하다가 마스크를 한번 만들어 봤어요. 혹시 알레르기 반응이 있으신 분들은 이렇게 부직포로 만들어진 마스크 대신에 이렇게 면으로 된 센시티브 마스크를 사용하시면 좋을 것 같아요. 그리고 혹시 만약 이런 게 없다, 구할 수가 없다, 그냥 다이소, 이건 다이소 거거든요. 다이소나 약국에서 일반 마스크를 구입하셨을 경우에는 손수건이나 소창수 원단을 이렇게 구하셔서 그걸 잘라가지고 쓰시거나 하면 좋을 것 같아요. 저도 이제 요번에 너무 이게 가격이 많이 올라가지고
면 마스크를 한번 만들어 봤거든요. 소창 마스크로 겉에는 무늬가 들어간 원단이지만 안에는 소창 원단으로 커버가 돼서 이렇게 천연으로 알레르기 반응이 일어나지 않고 쓸 수 있게 만들어 봤습니다. 한번 같이 만들어 보실까요? 네, 패턴을 잘라줘요. 이 원단은 소창 원단을 3번에서 삶은 거예요. 이거를 마스크로 쓰려고요. 이렇게 표시해 놓은 거가 위에거든요. 위에는 여기 요만큼을 여기서부터 시작해서 박아요. 이렇게 시작 부분을 띄어서 여기서부터 밑에는 끝까지 박아도 되는데 위에는 좀 떨어놔야 돼요. 이렇게 시작 부분을 이렇게 박은 것을 이렇게 펴갖고 쭉쭉쭉 나눠요. 이것도 요만큼 띄어서 또 박아줍니다.
이게 위에 거고 이게 밑에 건데 밑에 거에다가 이거를 집어넣으려고 그래요. 이게 사이즈가 한 인치 4.75 2.3 고무줄 들어갈 만큼 12인치 정도로 여기를 이렇게 이제 고무줄로 여기 끈을 만들어서 쓰셔도 되는데 저는 여기 귀 뒤가 마스크 하고 나면 아프더라고요. 그래서 티셔츠를 잘라서 쓰려고요. 안 입는 티셔츠인데 여기를 4분의 1인치 정도 이렇게 잘라줘요. 그런 다음에 얘를 이렇게 잡아당겨요. 고무줄처럼 보이죠? 그래서 여기다가 고무줄을 넣어요. 빼요. 길이에 맞춰서 자르고 얘를 묶어줘요. 자, 이제 필터예요. 이게 커피 내리는 필터를 사용했어요. 이렇게 맞춰서 하면은 딱 필터 모양이 나와요.
나오거든요. 그리고 여기를 이렇게 박아줄게요. 그다음에 여기다가 집어넣어요. 여기 끝에다가 이렇게 해서 버튼을 달아서 똑딱이를 이렇게 네 귀퉁이에 후크 단추를 달았어요. 그래서 요거를 이렇게 한 다음에 이걸 다 쓰고 그 다음에 새 거로 갈면 돼요. 이렇게. 그러면 한 이틀 정도 쓸 수 있고 이거를 손으로 주물주물 해서 빨아서 쓰면 돼요. 얘를 요 속에다가 쏙 집어넣어요. 이렇게 집어넣으면 기가 안 나고 이렇게 짠! 완성! 자, 이제 만든 것을 써볼게요. 여기 꼭 눌러주고 괜찮죠? 그리고 이렇게 뒤에 있으니까 여기 귀도 안 아픈 것 같아. 이렇게 사용하신 다음에 밖에 외출한 다음에 집에 와서는 이렇게 빼주세요. 그리고 가능하면 여기 만지지 마시고 이렇게 버튼을 빼준 다음에 얘는 이렇게 창문에 말려주시고 그 다음날 새 거를 다시 이렇게 착용하시고 이렇게 나가시면 돼요. 그리고 얘는 집에 오셔서 세수하실 때 이렇게 빨아가지고 집게를 꽂아서 이렇게 말려 놓으시면 그 다음날 또 쓸 수 있고요. 가능하면 이렇게 빨은 다음 깨끗한 물에 폭폭 삶아주는데 이게 소창 마스크라서 그렇게 사용하시면 돼요. 감사합니다. 건강하게 이번 바이러스 사태를 잘 이겨내시길 바라고 미세먼지나 작업 중이실 때도 건강한 하루가 되세요. 감사합니다.